ప్రైజ్ ది లార్డ్. దేవుని నామానికి మహిమ కలుగును గాక. మరి మొదటి దినాన ఉపవాస కొడుకులో ఉదయకాలం ముందు దేవుడు ఎంతగానో సాయం చేశారు. మరలా ఈ రెండో కొడుకులో రాత్రికాల సమయం ముందు మనల్ని ప్రవేశపెట్టారు. అయితే ఉదయకాలం మనము కృతజ్ఞత గురించి నేర్చుకున్నాము కొన్ని విషయాలు. ఇప్పుడు కూడా కృతజ్ఞత గురించి కొన్ని విషయాలు మనం తెలుసుకుందాము. దేవుని పరిశుద్ధ లేఖనాల్లో నుంచి దేవుడు చేసినటువంటి మేలులు బట్టి, దేవుడు చేసినటువంటి ఉపకారాలు బట్టి ఆయనకి ఎంతో లెక్కించలేని స్తోత్రములు, స్తుతి యాగాలు అర్పిస్తూ ఉన్నాను. దేవుని యొక్క వాక్యంలోకి వెళ్దాం. ఇక్కడ లూకాసు సువార్త 17వ అధ్యాయము 11 నుంచి 19 వచనం వరకు మనం చూసినట్టయితే కుష్ఠు రోగులను దేవుడు స్వస్థపరిచిన విధానం ఇక్కడ రాయబడి ఉంటుంది. యేసు ప్రభు వారు యెరూషలేము నాకు ప్రయాణమే వెళ్తున్నప్పుడు అక్కడ సమరియా గలిలియా ప్రాంతాల మధ్య వెళ్తుండగా అక్కడ ఒక గ్రామంలోకి ఆయన వెళ్తున్నప్పుడు ఆయనకి ఎదురుగా 10 మంది కుష్ఠరోగులు పరిగెత్తుకుని వచ్చి ప్రభా మమ్మల్ని కరుణించమని ఏం చేశారంట, దూరంగా నిలిచి ఆయనకి కేకలు వేసి అడుగుతా ఉన్నారు. అయితే ప్రభు అయిన యేసుక్రీస్తు వారు ఏం చెప్తున్నారంటే వారి వైపు చూసి మిమ్మును యాజకులకు కనపరుచుకున్నాడని వారితో చెప్పాను. మీరు వెళ్ళి మీ సమాజ మందిరాల్లో మీ యాజకులకు మీ యొక్క దేహాలను కనబరుచుకోండి అని చెప్తున్నారు. అయితే వారు వెళ్ళిపోతున్నారు. వెళుతుండగానే దారిలోనే వాళ్ళకి ఏం కలిగింది, స్వస్థత కలిగింది. ఆ కుష్ఠు రోగము వారిని విడిచిపోయింది. వారు శుద్ధులైపోయారనమాట. అయితే వారిలో ఒకడు 10 మందిలో ఒకడు స్వస్థత కలగటం చూసుకొని మరి ఏం చేస్తున్నాడంటే గొప్ప శబ్దముతో దేవుని మహిమపరుస్తూ దేవునికి కృతజ్ఞతాస్తుతులు చెల్లించడానికి ఆయన యొద్దకు తిరిగి వచ్చాడు. 10 మంది బాగుపడ్డారు. 10 మందిలో ఒక్క వ్యక్తి మాత్రమే దేవునికి థ్యాంక్స్ చెప్పడానికి, దేవునికి నామాన్ని మహిమపరచడానికి ఆయన తిరిగి వచ్చాడు. మరి యేసు ప్రభు దగ్గరకు వచ్చి ఆయన కాళ్ళ మీద సాగిలపడి మరి నమస్కారం చేసి ఆయనకి కృతజ్ఞతాస్తుతులు చెల్లిస్తున్నప్పుడు ప్రభు అడుగుతున్నారు ఏమనంటే 10 మంది శుద్ధులయ్యారు కదా, మరి మిగతా వారు ఎక్కడా అని చెప్పి అడుగుతున్నారు. నీవు లేచి పొమ్ము, నీ విశ్వాసమే నిన్ను స్వస్థపరిచిందని. మరి ఇక్కడ మనం చూస్తున్నాము. ఈ వాక్యాన్ని బట్టి కూడా మనము ఎంతగానో అనేకమైన విషయాలు మనము నేర్చుకుంటున్నాం. మొదటగా ఆ వ్యక్తి ఏం చేశాడండి, తనకి స్వస్థత కలిగిన వెంటనే దేవుణ్ణి మహిమపరిచాడు. రెండోదిగా ఏం చేశాడు, దేవునికి కృతజ్ఞతాస్తుతులు చెల్లించాడు. మూడోదిగా ఏం చేశాడు, యేసు ప్రభు పాదాల మీద పడి ఆయనకి నమస్కారము చేశాడు. అంటే దేవుడి ద్వారా తను పొందుకున్నటువంటి మేలును ఆయన అక్కడ ఎంత గొప్పగా వ్యక్తపరుస్తూ ఉన్నాడు. మరి మిగతా 9 మంది కనీసం మరి ఇన్ని సంవత్సరాలు మన కుష్ఠ వ్యాధితో బాధపడ్డాం కదా, లేకుంటే మరి కుష్ఠ రోగులను అలనాడు ఏం చేసేవారు, ఊరిలోనికి రానిచ్చేవారు కాదు. మరి గ్రామం వెలుపల వారికి శిబిరాలుండి అక్కడ మాత్రమే వారు ఉండాలి. అలాంటి స్థితిలో ఇంటి వారిని వదిలి మరి వారికి సరైన ఆహారం లేకుంటే వారికి ఏమీ పరిస్థితులు సరిగా లేకుండా జీవించుంటారు కదా. మరి అలాంటి స్థితిలో ఉన్నటువంటి వారిని ప్రభు ఎంత గొప్పగా వారిని విడిపించారు కదా. మరి దానిని బట్టి వారు ప్రభు దగ్గరికి తిరిగి వచ్చి ఆయనకి కృతజ్ఞతాస్తుతులు అంటే థ్యాంక్స్ చెప్పాలి కదా. మరి కానీ వారు తిరిగి రాలేదు. ఒక్క వ్యక్తి మాత్రమే తిరిగి వచ్చాడు. ఈ దినాల్లో కూడా చాలా మంది మందిరాలకి వెళ్తారు. దేవుని ఎరగిన వారు అనేక మంది వెళ్తారు. దేవుడు వారి జీవితాల్లో వారి పట్ల గొప్ప కార్యాలు చేస్తారు. చేసినప్పుడు వారు తిరిగి కనీసం మళ్ళా మందిరంలోకి వెళ్ళి తండ్రి మరి నీ వద్దకు వచ్చాను, మీరు నన్ను బాగు చేశారు, దాన్ని బట్టి నేను నీ సన్నిధికి వచ్చి తిరిగి నీకు కృతజ్ఞతాస్తుతులు చెల్లిస్తున్నాను ప్రభా, మీరు నా పట్ల ఎంతో గొప్ప కార్యం చేశారని మరి అనేక మంది తిరిగి వచ్చానికి థ్యాంక్స్ చెప్పలేరండి. మరి 10 మందిలో ఒక్క వ్యక్తి మాత్రమే వచ్చి దేవునికి కృతజ్ఞతాస్తుతులు చెల్లించాడు. అలాగే మన జీవితంలో కూడా దేవుడు అనేకమైనటువంటి మేలులు చేసి ఉన్నారు. మనం కూడా అనుదినము పూర్ణ మనస్సుతో దేవునికి కృతజ్ఞతాస్తుతులు చెల్లించేవారు ఉండాలి. ఇంకొక వ్యక్తిని మనం చూద్దాం పరిశుద్ధ గ్రంథంలో నుండి. లూకాసు సువార్త 8వ అధ్యాయము
లో మనం చూస్తాం. అక్కడ ఒక స్త్రీని మనం చూస్తాం. ఆమె పేరు మగ్దలేనే మరియా. ఈమెకి 7 దెయ్యాలు పట్టినాయి అంటండి. ఈ 7 దెయ్యాలతో ఆమె మరి పీడించబడుతున్న సమయంలో ప్రభువైన యేసుక్రీస్తు వారు మరి ఆ యొక్క మగ్దలేనే మరియాను ఆ దెయ్యాల నుంచి విడిపించారు. ఆమె మంచిగా అయ్యింది. అయిన తరువాత యేసుప్రభుని ఆమెను విడిచిపెట్టలేదండి. యేసుప్రభు ద్వారా ఆమె పొందుకున్న కార్యాన్ని ఆమె మర్చిపోలేదు. ఆమె దేవునికి దూరం కాలేదు. కానీ ఆమె ఏం చేసిందంటే యేసుప్రభుని వెంబడించింది. అయ్యో, నేను ఎంతవరకు దెయ్యాలతో పీడించబడ్డాను. ఆమె ఎలాంటి స్థితిలో జీవించిందో ఇక్కడ రాయబడలేదు. కానీ మనం ఊహించినట్టయితే మరి ఒక దెయ్యం పట్టిన వాళ్ళు మనం అంటా ఉంటాం కదా, దెయ్యం పట్టిన దానికి ఇలా ప్రవర్తిస్తారు అంటే దెయ్యం పట్టిన వాళ్ళు ఏం చేస్తారు వారికే తెలీదు. వాళ్ళు గాయపరుచుకుంటారు. వాళ్ళు ఏం చేస్తున్నారు వారికి అర్థమో కాదు. మరి 7 దెయ్యాలు పట్టినటువంటి ఆ స్త్రీ ఎలాంటి పరిస్థితిలో ఉండి ఉండొచ్చు, ఎలాంటి జీవితం జీవించి ఉండొచ్చు. మరి అలాంటి పరిస్థితిలో ఉన్న స్త్రీని దేవుడు కనికరించి ఆ దెయ్యాల నుంచి విడిపించారు కదా. విడిపించగా ఆమెకి స్వస్థత కలిగింది, నెమ్మది కలిగింది, మంచిగా మారింది. అంతటితోనే ఆమె దేవుణ్ణి మరి విడిచిపెట్టి వెళ్ళిపోలేదు. కానీ ఆమె జీవితంలో ప్రభు ద్వారా పొందుకున్న కార్యాన్ని బట్టి ప్రభువుని వెంబడించింది. అంతేకాదు, తనకి కలిగినటువంటి ఆస్తి ఏదైతే ఉందో, తనకు కలిగినటువంటి ధనం ఏదైతే ఉందో అది ప్రభు యొక్క సేవలో ఆమె ఖర్చు పెట్టింది. ప్రభు కొరకు దానిని ఉపయోగించింది. మరి అంతటితోనే ఆగిపోలేదు. కానీ మరి ప్రభువైన యేసుక్రీస్తు వారు సువార్త పరిచర్యలో ఆయన వెంబడిస్తూ ఎక్కడికి వెళ్ళినా, పట్టణానికి వెళ్ళినా, గ్రామానికి వెళ్ళినా ప్రతి చోటకు ఆమె వెళ్ళిపోయింది. అంతేకాకుండా ప్రభువుని సిలువ వేస్తున్న సమయంలో ఆ సిలువ యొద్ద కూడా ఆమె నిలబడి ఉంది. ఎవరికి భయపడలేదు. ఆ రోమిలిగా సైనికులకి ప్రభుతో పాటు ప్రభుతో తిరిగి మరి ఆయన వెంబడించిన మమ్మల్ని కూడా మరి ఏమైనా చేసేస్తారేమో అని పారిపోలేదు. కానీ ఆ ప్రభు యొద్ద మరి సిలువ శ్రమ అనుభవిస్తున్నట్టు, మరణ వేదన అనుభవిస్తున్న సమయంలో ఆ ప్రభు యొద్ద సిలువ యొద్ద నిలబడి ఉన్నటువంటి స్త్రీ మగ్దలేనే మరియా. అంతటితోనే మరి ఆమె తిరిగి ఇంటికి వెళ్ళలేదు. కానీ మరి ప్రభువుని ఆ శిలువ మీద నుంచి దించి సమాధిలో పెట్టిన తరువాత ఆ సమాధి దగ్గర కూడా ఉన్నది. అంతేకాదు, ప్రభు మరి 3వ దినాన్ని తిరిగి లేస్తానన్నారు కదా. 3వ దినానికి ఆమె ఏం చేసింది? సుగంధ ద్రవ్యాల్ని, అంతేకాదు మరి పరిమళ తైలాలను ఇవన్నీ కూడా తీసుకొని ఇంకా కొంతమంది స్త్రీలు వీళ్ళందరూ కలిసి ఏం చేస్తారు, ఇంకా చీకటి ఉండగానే మరి ఆ సమాధి దగ్గరకు, యేసయ్యను పెట్టిన సమాధి దగ్గరకు వెళ్ళారు. వెళ్ళి మరి ఆయనకి పూయాలని అనుకున్నారు. అయితే ఆయన పూయాలనుకున్నప్పటికీ ఆమె అక్కడ సమాధి రాయి తొలగి ఉండటం చూసి మరి ఎంతో కలవరపడింది, ఏడ్చి నా ప్రభువుని ఎవరో ఎత్తుకెళ్ళిపోయారు అని ఏడుస్తున్న సమయంలో అక్కడ కూర్చుని ఏడుస్తుంది. ఆ సమయంలో 2 దేవదూతలు ఆమెతో మాట్లాడుతున్నారు. అమ్మా, నువ్వు ఎందుకు ఏడుస్తున్నావు? దేని కొరకు ఏడుస్తున్నావంటే, అయ్యా, నా ప్రభువుని ఎవరో ఎత్తుకుని వెళ్ళిపోయారు అని చెప్తుంది. అయితే మరి ఆమె వెనక తట్టు తిరిగి మరి ఆమె చూసినప్పుడు అక్కడ ప్రభు నిలబడి అన్నారు. అయితే ప్రభు నిలబడినప్పుడు, అమ్మ, నువ్వు దేని కొరకు ఏడుస్తున్నావు, ఏం వెతుకుతున్నావు అని అడిగినప్పుడు ఆమె చెప్తుంది, అయ్యా, తోటమాలి అనుకుంటుంది అన్నమాట యేసు ప్రభుని. అంటుంది, ప్రభా, మరి తోటమాలి ఇక్కడ నా ప్రభుని ఎవరో ఎత్తుకుని వెళ్ళిపోయారు. నీకు ఏమైనా తెలిసినట్టయితే, ఆయన ఎక్కడుంచారో చెప్పినట్టయితే, మరి నీకు తెలిసినట్టయితే మరి నాకు చెప్పు, నేను ఆయన ఎత్తుకుని తీసుకుని వెళ్ళిపోతానని చెప్తుంది. ఎత్తుకుని వెళ్ళిపోతుందంటండి. ఎంత గొప్ప కృతజ్ఞత కలిగి ఉంది. యేసు ప్రభు బ్రతికున్నప్పుడు ఆమె యేసు ప్రభుని గొప్పగా వెంబడించింది. చనిపోయిన తర్వాత కూడా యేసు ప్రభు ద్వారా ఆమె పొందుకున్న కార్యాన్ని బట్టి, ఆయన ద్వారా జరిగిన అద్భుతాలు, ఆశ్చర్యమైన కార్యాలు, ఆయన గొప్ప మధురమైనటువంటి ఆ యొక్క మాటలు విన్నటువంటి ఆ మగ్దలేనే మరియా ఆయన యొక్క నిజమైన ఆ మూర్తిమత్వాన్ని ఎరిగినటువంటి ఆ సత్యాన్ని గ్రహించి ఆ నిజదేవుణ్ణి ఆమె చనిపోయిన తర్వాత కూడా విడిచిపెట్టలేకపోయింది. ఎంత కృతజ్ఞత కలిగి ఆమె ప్రభుని మరి వెంబడించిన స్త్రీగా మనం అక్కడ చూస్తున్నాం. నిజంగా ఈరోజు మరి బాగోలేనప్పుడు దేవుడి దగ్గర ఎన్నో వాగ్దానాలు చేస్తారు చాలామంది. నాకు దేవుడు మంచిగా చేస్తే మరి అది చేస్తాం, దేవుడికి ఇది చేస్తాము, లేకపోతే దేవుడికి మేము సేవలో వాడబడతామని, లేకుంటే ఎన్నెన్నో మాటలు అక్కడ మాట్లాడుతూ ఉంటారు దైవజనుల దగ్గర, దేవుని యొక్క సన్నిధిలోకి వచ్చి. అయితే మరి ఆ యొక్క బాధ కాస్త తీరిపోయిన తర్వాత వారు చేసుకున్న వాగ్దానాలు మర్చిపోతారు, ఆ మందిరానికి రారు, ఆ సేవకులకి ఇంకా కనిపించరు.
అలాగా ఉండకూడదు. ఈ మగ్దలేని మరియను మనం చూసాము, గొప్ప కృతజ్ఞత కలిగినటువంటి స్త్రీ ఆమె. నిజముగా మన జీవితంలో కూడా మరి ప్రభు ద్వారా పొందుకున్నటువంటి మేలును బట్టి మనము మన బ్రతికినంత కాలము ఈ లోకంలో మనము ఈ లోకాన్ని విడిచిపెట్టి వెళ్ళిపోయేంత వరకు కూడా ఆ ప్రభుని ఎప్పుడు కూడా మనము విడిచిపెట్టకూడదు. ఆ ప్రభుని మనం వెంబడిస్తూనే ఉండాలి. ఆ ప్రభువుకి మనము మన జీవితంలో పొందుకున్న మేలును బట్టి, గొప్ప అద్భుతమైన కార్యాలు బట్టి అనుదినము కూడా ఆయనకి కృతజ్ఞతాస్తుతులు చెల్లించేవారుగానే ఉండాలి. ఆ మొదట చూసిన ఆ కుష్ఠరోగి కూడా దేవుని మహిమపరిచాడు, కృతజ్ఞతాస్తుతులు చెల్లించాడు, దేవునికి సాగిలపడి నమస్కారము చేశాడు. ఈ రోజు మన జీవితంలో ఎంతవరకు మనం పొందుకున్నటువంటి మేలును బట్టి దేవునికి ఎల్లప్పుడూ కూడా ఈ భూమిని విడిచి మనం వెళ్ళే వరకు కూడా ఆయన్ని వెంబడించాలి, ఆయన నామాన్ని మహిమపరిచేవారు ఉండాలి, ఆయనకు కృతజ్ఞతాస్తుతులు చెల్లించేవారు ఉండాలి, ఆయనకి సాగిలపడి నమస్కారములు చేసి ఆయన సన్నిధిలో ఆయన నామాన్ని ఎంతగానో సేవించి ఆరాధించి ఘనపరిచేవారుగా మనము ఉండాలి. ఈ మాటలను దేవుడు ఆశీర్వదించునుగాక. ప్రార్థన చేసుకుందాం. యేసయ్యా నీకు వందనాలు, స్తోత్రాలు తండ్రి. ఇదిగో ప్రభా, మొదటి దినాన 29వ తారీఖున ఉపవాస కృతజ్ఞత కూడికలో మరి తండ్రి మా యొక్క సంఘంలో ఉన్నటువంటి ప్రతి ఒక్కరిని కూడా మరి నాయన ఎంతగానో కాపాడి వారి వారి కుటుంబాల్లో ఉండి నీ నామాన్ని మహిమపరచడానికి సేవకులకి, విశ్వాసులకి మీరు ఇచ్చినటువంటి అవకాశాన్ని బట్టి నీకు వందనాలు చెల్లిస్తున్నాను తండ్రి. అవును ప్రభా, మా జీవితంలో మా సంఘ సేవ పరిచర్యలో తండ్రి అయ్యా ప్రభా, మా విశ్వాసుల కుటుంబాల్లో 1 కాదు 2 కాదు అనేకమైన మేలులు మీరు చేస్తారు ప్రభా. మీరు చేసిన మేలులను మేము అనుదినము జ్ఞాపకం చేసుకుంటూ పూర్ణ మనసుతో నీకు కృతజ్ఞతాస్తుతులు చెల్లిస్తూ, అలాగే ప్రభా మరి మగ్దలేని మరియవలె తండ్రి ప్రభా, మేము నిన్ను వెంబడించే వారిగా అయ్యా తండ్రి, మేము మీరు చేసిన మేలును బట్టి అయ్యా మేము ఏమాత్రము మరిచిపోకుండా విడిచిపెట్టకుండా మిమ్మల్ని మా జీవిత కాలం అంతా కూడా మీకు కృతజ్ఞత కలిగి జీవించే కృప మాకు దయచేయమని మరలా రేపు ఉదయ కాలంలో పగలు రాత్రి మాకు సహాయం చేసి మీరు నడిపిస్తారని నమ్ముచు యేసు పరిశుద్ధ నామములో అడుగుచున్నాము తండ్రి. ఆమేన్.